알파! 안녕하세요. 착한 구독자 여러분들, 착한 유튜버 제이공방의 제입니다. 거의 한 5일, 6일 만에 영상을 올리는데 사실 저번 주에 일이 정말 많았어요. 처리해야 될 일이 정말 많아서 중간중간에 여러분들께 또 공지를 좀 세세하게 못 드린 건 좀 많이 죄송한데 다음 주까지 또 일이 있어요. 아무튼 영상을 좀 쉬면서 많이 일도 처리하고 좀 생각하는 시간도 많이 갖고 책도 읽으면서 어떻게 이 채널에서 여러분들에게 좀 더 깊은 도움을 줄 수 있을까 생각해 보면서 또 그 사이에 채널에 왜 영상 안 올라오냐고 이렇게 써주신 분들 있어요. 제가 다 보고 있어요. 너무 감사하고 또 저의 그 상황을 모를 건데 뭘 어떻게 알고 힘내라고 이렇게 전혀 모를 건데 감이 좋은 건지 촉이 좋은 건지 갑자기 이렇게 또 영상이 안 올라오면은 좀 폭주할 수 있거든요. 그런데 폭주하지 않고 그렇게 응원해 주시는 분들, 격려해 주시는 분들 보고 정말 역시 우리 제이공방 채널 구독자분들 수준이 있다. 정말 착하다. 정말 최고다 라는 생각을 하게 되었습니다. 그래서 오늘은 어떠한 콘텐츠를 가지고 왔냐, 여러분들이 유튜브 촬영하시고 영상 편집하실 때 사용하기 좋은 효과음 2탄을 들고 왔습니다. 하나씩 살펴보면서 어떤 효과음이 있는지 한번 보도록 할게요. 첫 번째는 날카로운 눈빛입니다. 어떤 느낌인지 아시겠죠? 두 번째는 늘어나는 자막입니다. 네, 요런 느낌이요. 세 번째는 두둥입니다. 네 번째는 뒤로 감기 효과음입니다. 뒤로 감기 효과음. 다섯 번째는 맞는 소리입니다. 여러 대 맞는 경우는 효과음을 여러 번 쓰면은 되겠죠. 그러면 퍽퍽퍽퍽 이렇게 소리가 나겠죠. 그리고 여섯 번째는 메시지 알림음입니다. 그리고 일곱 번째는 버튼 소리입니다. 그리고 여덟 번째는 비룡 아실 거예요. 감탄할 때 나오는 효과음. 그리고 아홉 번째는 빠방빠방. 그리고 열 번째는 빼꼼입니다. 그리고 11번째는 슬픈 효과음이에요. 그리고 12번째로는 심장소리입니다. 열세 번째는 내 계정을 눌러라 게임 하시는 분들은 대부분 아실텐데 거기서 많이 사용하는 효과음이에요. 앙, 이거 아실 거예요. 그리고 14번째로는 영혼 털릴 때 사용한 효과음이에요. 한번 적용해볼까요? 네, 이럴 때 사용하는 거고요. 15번째로는 자막 띄울 때 타닷. 어떤 효과음인지 아시겠죠? 그리고 요는 자막 조금 상큼하게 띄울 때 사용한 효과음. 그리고 요것도 이제 내 계정을 눌러라 해서 영상에서 많이 나오는 그런 효과음인데 짜란 이란 효과음이에요. 짜란. 뭔가 되게 재밌게 튀어나오거나 등장할 때 이제 많이 사용한 효과음이죠. 그리고 18번째로는 짜부대는 효과음. 그리고 19번째로는 짜잔 하는 효과음입니다. 아실 거예요. 극대화를 줄 때 사용하죠. 한번 해볼까요? 네, 요런 식으로. 그리고 맨 마지막 20번째로는 장삐쭈 채널의 엔딩에서 보통 많이 사용하는 효과음인데 둠 하는 묵직하고 뭔지 아시겠죠? 어떤 느낌인지. 방금 들려드린 효과음 20개는 여러분들 다운받으실 수 있게 제가 설명란에 링크 걸어놨습니다. 링크로 타고 들어가셔서 다운받아 사용하시면 됩니다. 자, 오늘은 이렇게 여러분들 유튜브 영상 편집하실 때 사용하시라고 유튜브 효과음 20개 들고 왔는데 잘 유용하게 사용하시면 좋겠고, 또 이 컨텐츠가 이 효과음이 도움이 됐다면 영상에 좋아요 꾹, 그리고 앞으로도 여러분들에게 유익한 영상, 정말 도움이 된 영상 많이 보고 싶으신 분들은 구독과 알람 설정 부탁드립니다. 그럼 저는 내일 여러분들에게 도움이 되는 착한 영상으로 찾아오도록 하겠습니다. 착한 구독자 여러분들 늘 감사하고 사랑합니다. 그럼 내일 봐요. 오메가. One night to find the answer to me. What makes this heart beat faster?